إن الله كتب مقادير الخلائق قبل أن خلق السماوات والأرض ب50,000 سنة। আল্লাহর রসুলে হাদিস মধ্যে এরশাদ ফরমাইয়্যুন, আল্লাহ রব্বুল আলামিন সমস্ত মখলুকাতর কিরে তকদির, সমস্ত মখলুকাত, শুধু আঁরা ইনসান নয়, শুধু জিন্নাত নয়, ফেরেশতা নয়, হ্যাঁ, আব বিচ্ছু নয়, গরু ছঅল নয়, যা আল্লাহর মখলুক আছে, ইতারা বেগ্গুনর দুনিয়ার হায়াত ইয়ানর মইধ্যে হনে কি গরিবো ন গরিবো, হন অক্তত কি হাইবো ন হাইবো, হন সমত মরিবো, হন সমত দুনিয়াত আইবো, ইন বেগ্গিন, হ্যাঁ, কলমে লেখি লৌহ মাহফুজত ক্লিয়ার গরি ফেলাইয়ে। جف القلم بما أنت لاق। قال رسول الله صلى الله عليه وسلم، جف القلم بما أنت لاق। তকদিরর কলমে লেখি, কলম এহন হুয়াই গিয়ে, লেহা বন্ধ। ইন বেগ্গিন কি ক্লিয়ার গইজ্জে। قل لن يصيبنا إلا ما كتب الله لنا وهو مولانا। কোরআনে পাকত আল্লাহ রব্বুল আলামিন আল্লাহর হাবিবরে সম্বোধন গরি হঅর, ও আঁর হাবিব, তুঁই কি গরো? বেগ্গুনরে হুনাই দঅ, হই দঅ। قل لن يصيبنا إلا ما كتب الله لنا। আঁরার বিশ্বাস, আকিদা বিশ্বাস এন অন চাই। আল্লাহ কোরআনে পাকর মইধ্যে এরশাদ ফরমাইয়্যুন, আঁরা বেগ্গুন, قل لن يصيبنا إلا ما كتب الله لنا। আঁরা ইমানদার হিসাবে আঁরার আকিদা বিশ্বাস ইয়ান অন ফরিবো। নইলে আঁরা ইমানদার অই ন ফারিগুম, আঁরা মুসলমান অই ন ফারিগুম। আঁরাত্তে যা বালা মুসিবত, বালা মুসিবত, ফেরেশানি, বালা মুসিবত, ফেরেশানি, টিঁয়া ফইসা, ডলার, পৌন্ড, হ্যাঁ, নাজ নিয়ামত, জাগা জমিন, দোকানদারি, অইন্যাইন্য, হ্যাঁ, সামান, অতটুকু ফোঁছিবো যেদ্দুর আল্লায় আঁর লাই, অনর লাই তকদিরত লেখি লেইক্কে এদ্দুর। তার বাদ দি এক ফোঁড়ও আগে ফরে যাইতো নঅ। আর উগ্গুয়া হাদিস হঅদ্দে, لا تموت نفس حتى تستكمل رزقها। লম্বা হাদিস। হনো মানুষ জানদার মারা যাইতো নঅ, যতন ফইয্যন্ত তার রিজিক ফুরা ন গরিবো। ولا تمكن للنفس أن تأكل رزق غيره। আঁরা একে অফরর রিজিকও হাই ন ফারিবো। রিজিকও হাই ন ফারিবো। এমনকি অনর ফেডর ভুতরে উগ্গুয়া ভাত ঢুইক্কে, অথবা 10-12উয়া ভাত ঢুইক্কে। এই ভাত ইউন অইলদে অনর বাড়ির মুরগির কুড়ার খোরাক। অনর ভিতরে ঢুকি গিয়ে। যে কোনো উসিলায়, যে কোনো উসিলায় অনে দেইবান, অনত্তে বমি অইয়ে, বমি অইবো। বমি অনর বাদে অনে উডানর মইধ্যে কি গরিবান, বাইরে বা ভিতরে কি গরিবান, বমি গরিবান। বমির ভাত ইউন বাইরে ফেলাইবো, ওই মুরগিয়ে হাইবো। ওই মুরগিয়ে হাইবো। ইতাল্লাই এডে আল্লাহর তকদিরর বাদ দি এক সুতো আগে ফরে অইতো নঅ, এক সুতো আগে ফরে ন অইবো। ইয়ান অইলদে আঁরার আকিদা বিশ্বাস, ইয়ান অইলদে ইমানর গোড়া, ইমানর গোড়া, ইমানর ফাউন্ডেশন। হতা কি হইলাম? আল্লাহ রব্বুল আলামিন কাদের মতলক। আল্লাহ হনো কিছুর মুহতাজ নঅ। যে হনো এক্কান কি জিনিস দুনিয়ার মইধ্যে তারা বানান ফরের, আল্লাহ কুন হইলে ফায়াকুন। কোরআন শরীফত আল্লাহ হঅদ্দে, إنما أمره إذا أراد شيئا أن يقول له كن فيكون। যে হনো এক্কান জিনিস দুনিয়াত সৃষ্টি গরন ফরের, আল্লায় শুধু এরাদা গইল্লে ইয়ান অই যাইবো গই। কুন ফায়াকুন। 1 সেকেন্ড দেরি অইতো নঅ, 1 সেকেন্ড দেরি ন অইবো। হতা বুঝাইত ফারি কি না? বলতে আল্লাহর কুদরতর নিশান, আল্লাহর কুদরতর নিশান। হ্যাঁ, 1 সেকেন্ড দেরি ন অইবো, 1 সেকেন্ড, 1 সেকেন্ড। এইরকম আল্লাহ কাদের মতলক। ইতাল্লাই আল্লাহ রব্বুল আলামিন আঁরারে দুনিয়াত তুলিবার আগে, দুনিয়াত দিবার আগে মার সিনার মইধ্যে আঁরার খোরাকর ব্যবস্থা গরি দিয়ে। আইজো আঁরা দুনিয়ার মইধ্যে ন আই, মার ফেডত আছি, কিন্তু আল্লাহ রব্বুল আলামিন লার রক্তরে সাদা গরি, লার রক্তরে সাদা গরি আল্লাহ রব্বুল আলামিন মার বুকুর মইধ্যে আল্লাহ রব্বুল আলামিন আঁর লাই অনর লাই তৈয়ার গরি লেইক্কে। আল্লাহ কেন কাদের মতলক। দুধ সৃষ্টি অয়দে, পয়দা অয়দে রক্তত্তুন, লাল রক্তত্তুন। যিবাত্তুন বানাইয়ে ইবা পিওর লাল, আর বানাইয়ে দে ইবা পিওর সাদা, পিওর সাদা। একটু একটু মজা, একটু একটু মিডা, একটু হালকা হালকা গরম। قادرا قدرت داری بر کمال، قادرا قدرت داری بر کمال، أنت ربی أنت حسبی ذوالجلال، قادرا قدرت داری بر کمال، أنت ربی أنت حسبی ذوالجلال. اوست سلطان هر چه خواهد آن کند، اوست سلطان هر چه خواهد آن کند، عالمی را در دمی وی رها کند. মা বাপ ছাড়াও আঁরারে আল্লাহ সৃষ্টি গরিত ফাইত্তো, কিন্তু আল্লাহর দস্তুর নয়, আল্লাহর দস্তুর নয়। আল্লাহ দুনিয়ার মইধ্যে বনি আদমরে আল্লাহ তাআলা দুনিয়ার মইধ্যে বিস্তার গরিবো, দুনিয়াত আবাদ গরিবো বনি আদম, কিন্তু বনি আদমরে মা বাফর মাধ্যমে আল্লাহ রব্বুল আলামিন দুনিয়ার মইধ্যে দিবো। আঁরার রিজিক আসমানত্তুন আল্লাহ ফেলাইত ফারে, অথবা দুনিয়ার মইধ্যে আল্লাহর অর্ডার দিয়ে রেখে ফুরুত ফুরুত আল্লাহ কিরে তৈয়ার গরিত ফারে। আল্লাহ কাদের মতলক। আঙ্গুর আঁরা হাই, বেদানা আঁরা হাই, মাছ গোস্ত আঁরা হাই, কিন্তু ইন বেগ্গিনল্লাই বুলি আল্লাহ রব্বুল আলামিন উগ্গা মধ্যম ঠিক গইজ্জে। আম হাইতে মন তোঁয়াত্তে আম গাছর হাঁচা যঅন ফরিবো, অথবা আমর শাস গরন ফরিবো। মাছর দরকার ইয়া তো মাছর শাস গরন ফরিবো, অথবা মাছ যাত্তে হাঁচা ইতার হাঁচা যঅন ফরিবো। ইয়ান আল্লাহ দুনিয়া দারুল আসবাব কয় দে ইয়া। উগ্গা সবব লাগে। উগ্গা রাস্তা ক্লিয়ার গরি দিয়ে। ইতাল্লাই মা বাপ ছাড়াও আঁরারে বানাইত ফাইত্তো, দুনিয়াত দিত ফাইত্তো। কিন্তু মা বাফর মাধ্যমে দিয়ে। ইতাল্লাই কোরআন এবং হাদিস চাইলে দেহা যায়, আল্লাহ রব্বুল আলামিন খালেক, হ্যাঁ, নফসুল আম্মারাত আল্লাহ রব্বুল আলামিন খালেক, আল্লাহ খালেক, আল্লাহ মালেক, আল্লাহ সৃষ্টিকর্তা। কিন্তু দুনিয়ার মইধ্যে আঁই এদ্দুর অনে দুনিয়ার মইধ্যে আইবাল্লাই, আঁই এদ্দুর অনে দুনিয়ারে দেইবাল্লাই মা বাফরে আল্লাহ মধ্যম বানাই দিয়ে। ইতাল্লাই আল্লামা ইবনে বত্তাল আলাইহির রহমা লেখের, শারহে বুখারী, বুখারী শরীফর হাদিসর ব্যাখ্যাকারী, বিখ্যাত আলেম, বিখ্যাত মুহাদ্দিস। প্রত্যেক ছেলের উঅর, মেয়ের উঅর মা বাফর খেদমত গরন্নান ফরজে আইন, ফরজে আইন, ফরজে আইন। মা বাফত্তে টিঁয়া ফইসা নাই, ফোয়াত্তে টিঁয়া ফইসা আছে, তইলে সন মইধ্যে ফোয়ার মইধ্যে ফরজে আইন। মা বাফত্তে যা লাগে হানা ফানি, ওষুধ, অন্য ওষুধ, ডাক্তার খরচ, অন্যান্য যা লাগে বেগ্গিন তার মইধ্যে ফরজ, তার মইধ্যে ফরজে আইন। আবার এদিকেও ফোয়া দুর্বল, ফোয়া বালেগ অইয়ে, বিয়া গরা গিয়ে, তারে বিয়া গরাইলাম, নাতি ফুতি অইল, নাতি ফুতি আল্লাহ রব্বুল আলামিন দুয়াগ্গো দিয়ে, কিন্তু তার হাজ হাম নাই, আঁই বাফত্তে টিঁয়া ফইসা আছে, কিন্তু এই সন মইধ্যে আঁই বাফর মইধ্যে ওয়াজিব, আঁর নাতি ফুতি আঁর ফোয়ারে ইতারে সাহায্য গরন, টিঁয়া ফইসা দঅন। درد دل کے واسطے پیدا کیا انسان کو، درد دل کے واسطے پیدا کیا انسان کو، ورنہ طاعت کے لیے کچھ کم نہ تھے کروبیاں۔ ইয়ান হামদর্দি, হামদর্দি। অনর বেথায় ব্যথিত অন, আঁর বেথায় অনে ব্যথিত অন। ইয়ানল্লাই ইনসান জাতিরে আল্লাহ রব্বুল আলামিন দুনিয়াত বানাইয়ে। আল্লাহর অলিয়ে হদ্দে, না হয় আল্লাহর এবাদত গরিবাল্লাই শুধু আঁরারে বানাইয়ে দে নয়, শুধু শুধু একমাত্র এবাদত গরিবাল্লাই নয়, হামদর্দিও ইয়ান এক্কান বড় এবাদত, ইয়ান বড় এবাদত। আল্লাহ রব্বুল আলামিন কোরআন পাকর মইধ্যে মা বাফর সম্পর্কে বহু আয়াতর মইধ্যে মা বাফর খেদমত সম্পর্কে আল্লাহ রব্বুল আলামিন হইয়ে। ইবা সূরা আনকাবুতর আয়াত, ইবা এহু অনরার সামনে তেলাওয়াত গইজ্জি। ووصينا الإنسان بوالديه حسنا। আল্লাহ রব্বুল আলামিন হদ্দে, আঁই ইনসান জাতিরে মজবুত অর্ডার দিয়ি, মজবুত ওসিয়ত মানি মজবুত আমরুল মুহকাম, মজবুত অর্ডার। তারা যেন নাকি তারার মা বাফর লয় সৎ ব্যবহার গরে, মা বাফর লয় সৎ ব্যবহার গরে। অসৎ ব্যবহার ন গরে, অসৎ ব্যবহার হারাম, হারাম, হারাম। অইন্য আয়াতর মইধ্যে আরো একটু তফসিল আছে। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما، فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما। আল্লাহ এই আয়াতর মইধ্যে আঁরা ফোয়াছারে খেতাব গরি হদ্দে, আহলে ইলম ইত্তে আল্লাহ রব্বুল আলামিন তোঁয়ারা মা-বাফর লয় সৎ ব্যবহার গরো, সৎ ব্যবহার গরো, মা-বাফর লয় সৎ ব্যবহার গরো। হবরদার মা-বাফর লয় অসৎ ব্যবহার ন গরিবা, হরাফ ব্যবহার ন গরিবা। দুনিয়া ধ্বংস অইবো, আখেরাত ধ্বংস অইবো, দুনিয়াও শেষ, আখেরাতও শেষ, দুনা শেষ। এরফর আল্লাহ রব্বুল আলামিন হদ্দে, ও বনি আদম, ও আঁর বন্দা-বান্দি, তোরার মা-বাফ দুনোজন বুড়ো অইয়্যে অথবা একজন বুড়ো অইয়্যে, বুড়তির মইধ্যে ফোঁইছ্যে। বুড়ো অনর বাদে হাম-সাম গরিত ফারা ন বা। এন উমরত ফোঁইছ্যে যে উমরত ফোঁছনর বাদে হাম-সাম গরিত ন ফারের। কেন? এহন বুড়ো অনর বাদে আঁরা এক্কেনা ফোয়াছার মিক্কা স্বাভাবিক দুনিয়া হিসাবে এক্কেনা মোহতাজ অই। কেন? এন ন? এক্কেনা মোহতাজ কিয়া? টিয়া গাড়ি চলাইন ন ফারের, হাম গরিন ন ফারের, সাজ গরিন ন ফারের, ফোয়াছা বড় বড় আছে, তারার মিক্কা এক্কেনা মোহতাজ দেহা যায়। কিন্তু মা-বাফে হনদিন হন নিজর শক্তি অবস্থার মইধ্যে ফোয়াত্তুন লইবাল্লাই ন চায়, আঁর ফোয়া হামক, আঁর ফোয়া হামক, আঁর ফোয়া ফইসা লক, আঁর ফোয়া টিঁয়া ফইসা লক, ইয়ান চায় মা-বাফর দিলর চাহিদা সব সময়। কিন্তু যেত্তে মোহতাজ অয়, এই সময় এক্কেনা মুখাপেক্ষী অয়। ইতাল্লাই আল্লাহ রব্বুল আলামিন কোরআন পাকর মইধ্যে আঁরারে সতর্ক গরি দের, إما يبلغن عندك الكبر أحدهما أو كلاهما। ও আঁর বন্দা-বান্দি, তোঁয়ার দুই মা-বাফর মইধ্যে হনকে একজন অথবা দুনোজন যদি বুড়তি অবস্থার মইধ্যে ফোঁছে, বুড়ো অয়, বুড়ো অয়, বুড়ো অয়, তইলে হবরদার ইবার খেদমত গইত্তে গইত্তে, খেদমত গইত্তে গইত্তে তুঁই বিরক্ত অইয়েরে উঁ শব্দ তুঁই ন হইবা। উঁ হঅনর হনো অধিকার তোঁয়াত্তে নাই। উফিন, উফ শব্দ তুঁই ন হইবা। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর কওল নকল গইজ্জে তফসিরে কুরতুবী, তফসিরে রুহুল মাআনী। হদ্দে আরবি ভাষাত যে শব্দ হইলে উগ্গা মাইনষে দিলত হষ্ট ফায়, ইবা অইলদে আদানা শব্দ অইলদে উফ। ইবাত্তুন যদি আরো ছোড শব্দ থাইকতো, ছোড আদানা, আদানা, ছোড শব্দ থাইকতো, হয়তো ইন মইধ্যে আল্লাহ রব্বুল আলামিন ইবা হইতো। অর্থাৎ সামান্যতম, মা-বাফে হষ্ট ফায় দে এরকম হতা, এরকম হতাবার্তা মা-বাফরে হঅন না, আঁরা ফোয়াছার মইধ্যে হারাম, হারাম, হারাম। এহন উফ হঅন হারাম, ইবা এবারতুন নস। তফসির কিতাবত লেখের, আঁরা উসুলুশ শাশি ফইরগি, নুরুল আনোয়ার ফইরগি, এডে আছে। হ্যাঁ, উগ্গা দলালতুন নস আছে। দলালতুন নসর দ্বারায় ইন মইধ্যে বুঝা যাদ্দে, এবারতুন নস অইলদে মা-বাফরে উফ শব্দ মুখে কিছু ন হঅন। দলালতুন নসর দ্বারায় বুঝা যাদ্দে তফসির কি? হ্যাঁ, শুধু উফ শব্দ নয়, এন হতাবার্তা, চলাফিরা, আচার ব্যবহার, লেনদেন, যিয়ানর দ্বারায় মা-বাফর দিলত হষ্ট আইবো, মুখে কিছু ন হই, চোগে কিরে, হ্যাঁ, ইশারায় কি হষ্ট দিলাম, হাতর ইশারায় হষ্ট দিলাম, ঠেঙর ইশারায় হষ্ট দিলাম, হাতে হষ্ট দিলাম, ঠেঙে হষ্ট দিলাম। হদ্দে ইন মইধ্যে ইশারাতুন নসর, আমরা তুন আরো দালালতুন নসর মফহুম যিবা আছে ইবা আরো শক্ত। হ্যাঁ, ইতাল্লাই হনো সুরতে, হনো রাস্তা নাই। হাতে, ঠেঙে, মুখে, চোগে, আচার ব্যবহারে, টিঁয়া ফইসার লেনদেনে, মা-বাফরে হষ্ট দনর হনো সুযোগ নাই, হনো সুযোগ নাই, হনো সুযোগ নাই, হনো সুযোগ নাই। আল্লার রসুল বয়ান দের, ইমাম মুজাহিদ আলাইহির রহমা, এই আয়াতর তফসিরত লেখের ইমাম মুজাহিদ, হ্যাঁ, আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু আনহুর বড় ছাত্র, বড় ইমাম, কোরআনর তফসিরর বড় ইমাম। ও হদ্দে, হনো মা-বাফ এন বুড়ো অইয়্যে, ও নিজে ফেশাব ফায়হানা যাইত ন ফারে, রুমর মইধ্যে ফেশাব ফায়হানা গরে। অথবা বিয়ারামর হারনে, বিয়ারামর হারনে, হ্যাঁ? বিয়ারামর হারনে অকালে বুড়ো অই গেইয়্যে। কিছু মানুষ আর নয় না ও, হতা ন বুঝার ফাল্লার। বিয়ারামর হারনে কিছু মানুষ অকালে কি অই যাগই, বুড়ো অই যাগই। আছে না? হ্যাঁ? রুমর মইধ্যে যে ঘরত থাকি ফায়হানা গরের, ফেশাব গরের, ফায়হানা গরের, ফেশাব গরের। হতা বুঝাইত ফারি কি না? দুইয়ান সুরত। ইয়া তো বুড়ো অইতে অইতে 100 বছর, 120 বছর অইয়্যে। ও নিজে যাইয়েরে কিরে, টয়লেটত যঅন, ফায়হানাত যঅন, ইবার দ্বারা নঅর। এডে ফায়হানা গরি দের। অথবা বিয়ারামর হারনে, কির হারনে? বিয়ারামর হারনে এন দুর্বল অইয়্যে, রুমর মইধ্যে ফেশাব ফায়হানা গরন ফরের। আঁই চাইলে আঁই ফোয়া, আঁই ফোয়া, আঁর মাইয়া, আঁর ছেলে, আঁর মাইয়াত্তে যুদি নিজর হাতে সাফ গরন ফরে, সাফ গরন ফরদে অয়, তইলে একদিন সাফ গইল্লাম, দুই দিন সাফ গইল্লাম, এক সপ্তাহ সাফ গইল্লাম, এক মাস সাফ গইল্লাম, এক বছর সাফ গইল্লাম, 2 বছর সাফ গইল্লাম, 3 বছর সাফ গইল্লাম, 5 বছর সাফ গইল্লাম, 10 বছর সাফ গইল্লাম, এরফরে বিরক্ত অইয়েরে ও শব্দ হনর হনো অধিকার নাই। দেইক্কন না? فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما। তুঁই নিজে ফেশাব ফায়খানা সাফ গরিবা, নিজর হাতে সাফ গরিবা, বউ ন গরক, নাতি ন গরক, ফতি ন গরক, নিজর হাতে ইবা আঁর মা তো আঁর বাপ তো, আঁর জন্মদাতা বাপ তো ইবা। হ্যাঁ? আঁর মা হনোদিন কি আঁরা ফেশাব ফায়খানা সাফ গইত্তে হনোদিন কি ঘিনা গরি না? আঁরা লালিত পালিত অইতাম না, মা যুদি হয় কি গইত্তো, শক গইত্তো। ফায়খানারে ফেশাবরে মা বাফত্তু শক লাগে না? ন লাগে। আল্লামা আলুসি আলাইহির রহমা মার এই মেহনতর এক্কান হাকা বয়ান গইজ্জে আশআরর মইধ্যে। لأمك حق لو علمت كبير، لأمك حق لو علمت كبير، كثيرك يا هذا لديه يسير. وكم ليلة باتت لثقلي تشتهي، لها من جراها أنة وزفير. وفي الوضع لو تدري عليها مشقة، فمن قصاص لها الفؤاد يطير. وكم غسلت عنك الأذى بيمينها، بيمينها، ডেন আত, ডেন আত। হ্যাঁ? হয়তো তোঁয়ার মার এতিন হক তোঁয়ার ভিতর আছে। তুঁই লক্ষ লক্ষ যুদি খেদমত গরো, তোঁয়ার মার 1 লক্ষ হকত্তুন এক্কান হক তুঁই আদায় গরি ন ফারিবা, ইবা অইলদে মা, ইবা অইলদে বাপ। হতা বুঝাইত ফারগি না? যেত্তে আঁরা অনরা মার ফেডর মইধ্যে আল্লাহ রব্বুল আলামিন দিয়ে, আঁরা মার ফেডর মইধ্যে আছি, আঁরা যেত্তে ফেডত আস্তে আস্তে বড় অইর, বড় অইর, মার হষ্ট শুরু অইয়ে, হষ্ট বারের, হষ্ট বারের, হষ্ট বারের, হষ্ট বারের, হষ্ট বারের। শেষ হষ্ট যেদিন আঁরা দুনিয়ার মইধ্যে আইস্যুম, দুনিয়ার চেহারা চাইয়ুম, ইবারে ডেলিভারি কেস হয়। আচ্ছা, ডেলিভারি কেস ইবা কি? ইবা উগ্গুয়া মউত নয় না উয়া? মানে আকলত ন আইদে উগ্গুয়া জিনিস নয় না? মার ফেডত্তুন আঁরার বডি ইবা, বাইর অন, দুনিয়াত আইয়ন। ইবা হন্ডুইল্লা মুসিবত, উগ্গুয়া মউত ন, মউতর উগ্গুয়া টাইম ন, মাইয়াফোয়াল্লা, মা বাফর মাল্লাই, মাল্লাই, কেন হঅ? প্রত্যেকজনর মাল্লাই নিজে দুনিয়াত আইবার টাইম ইবা উগ্গুয়া মউতর টাইম, মউতর টাইম। যারা হুঁশ কালাম আকল, যারা হুঁশ আকলওয়ালা মাইয়াফোয়া আছে, ডেলিভারি কেসর আগে, সাইডে সাইডে ফ্যামিলির মইধ্যে যারা কি থাকে, মাইয়াফোয়া থাকে, তারাত্তুন মাফ লয়, মাফ লয়। ও আব্বু আঁরে মাফ গরি দিয়ো, ও আফা আঁরে মাফ গরি দিয়ো, ও চাচি আঁরে মাফ গরি দিয়ো। অনা না হায়াত থাকে, থাইলে বাইচ্চুম দে। অনা ন, তোঁয়ার নাতি পুতি আইনর টাইম হাছাই, কেন হঅ? মাফ লয় না ন লয়? কিয়া? বেগ্গুনর ডর। আঁই হায়াত থাইলে বাইচ্চুম নইলে মউত, হায়াত থাইলে বাইচ্চুম নইলে কিরে? মউত আইলে দেইম গই, হাজার হাজার মহিলা মারা যাদ্দে না ডেলিভারি কেসত। কেন হঅ? وفي الوضع لو تدري عليها مشقة، فمن غصص لها الفؤاد يطير। আল্লাহর ওলি হদ্দে, যেদিন তুঁই ডেলিভারি কেস দুনিয়ার মইধ্যে আইবা, তোঁয়ার আম্মাজানর জান ইয়ান ফাকির মতন, রকেটর মতন, রকেটর মতন শরীলর ভিতর ঘুরিয়ে, ঘুরিয়ে, ঘুরিয়ে বাইর অইবাল্লাই, বাইর অইবাল্লাই। আল্লাহর অর্ডার ন অইয়ে তল্লাই বাইর অই ন ফারে। আঁরার বউত আত্মীয় স্বজন মাইয়াফোয়া দেখি দে ডেলিভারি কেসে মারা গিয়ে। ডেলিভারি কেসে মারা গিয়ে। হ্যাঁ? وكم غسلت عنك الأذى بيمينها وما هجرها إلا لديك سرير। আল্লাহর ওলিয়ে ফরমাত, ও আল্লাহর বান্দা, তুই একদিন, দুই দিন, এক মাস, দুই মাস, তোর মার, তোর বাফর, তোর মার, তোর বাফর ফেশাব ফায়খানা সাফ গইজ্জস, ইয়ানল্লাই বিরক্ত অই গেইয়স গই। তুই হইত ফারস না, হ বছর তোল্লাই তোর ফেশাব ফায়খানা সাফ গইজ্জে হাতে। ইয়ামিনিহা মানে ডেন আতে, বাঁ আতে নয়। ফোয়ার হনা মেয়ের ফেশাব ফায়খানা মাল্লাই ডেন আতে, তার বাঁ আত বরাবর, বরাবর। আঁরা শক গরি দি, আঁরা মরদত্তুন কেন শক বেশি, কিন্তু মাত্তে ইয়ান নাই। ইতাল্লাই শায়েরে হদ্দে, ডেন আত, ডেন আত। وكم غسلت عنك الأذى মানে ফায়খানা, غسلت মানে ধুইয়্যে, অনা ন। তোর মাই ধুইয়্যি তোর ফায়হানা, কম্মরত হাজার হাজার বার, 2.5 বছর, 3 বছর, 4 বছর, 5 বছরর মইধ্যে তো ধোয়ন ফরে। কেন হইবো? 3-4 বছরত তো খরচর ফায়হানা গরি দের। টয়লেটত যাই ফায়হানা ন গরে। এন অইয়ে না ন অয়? হ্যাঁ? وكم غسلت عنك الأذى بيمينها وما هجرها إلا لديك سرير. হ, গরম ফানি দি সুন্দর গরি ধোয়াই, তৈলা দি কিরে ফুঁছি, যেতে সিনার লই বাজাই দিয়ে, হোলত লইয়ে, হঅদে ইবা কিরে, সোনালি তক্তত্তুন বড় ন নে? আঁরার লাই মার হোল ইবা কেন আছিল? সোনালি তক্তত্তুন বড় ন আছিল? হতা ন বুঝে পারলাম। আঁরা তো ছোড আছিলাম, হ্যাঁ, 1 বছর কি 2 বছর আছিলাম, মার দুধ খাইতাম। এই সমত আঁর এদ্দনরে যদি এক্কান সোনালি, এক্কান সোনার তক্ত ইন মইধ্যে, বিছানার মইধ্যে উডরি, ইন্দি রুফার এক্কান তক্ত ইয়ান মইধ্যে, হাডি ইয়ান মইধ্যে শুয়াই রাইক্যে। কিন্তু আঁরার হনো রাহত শান্তি আঁরা ন ফাইতাম, যতন ফইয্যন্ত মার সিনার লই বাজি মার দুধ ন হাইতাম। হতা বুঝাইত পারি কি না? হ্যাঁ? وكم غسلت عنك الأذى بيمينها وما هجرها إلا لديك سرير. وكم مرة جاعت وأعطتك قوتها حنوا وإشفاقا وأنت صغير. ওই তুই মা-বাফর লই কেনে বেয়াদবি গরস? তোর মা-বাফরে চিনস না তুই? কেনে বেয়াদবি গরস? হাজার হাজার বার তোর হায়াতে দেন লই, তোর বাফ একটু দুর্বল আছিল, টিঁয়া ফইসা হামাই ন ফারে। তোর সময় ঘরর মইধ্যে হানা থাইকতো, সময় ন থাইকতো। লাদিয়া যদি হানা হম থাকে দইন, তোরে হাবাইয়ে, তোরে হাবাইয়ে, তুই ফুয়ারে হাবাইয়ে, তোরে শান্তি হাবাইয়েরে ঘুম নিয়াইয়ে। মায়ে এক গলাস ফানি হাইয়েরে ঘুম গিয়ে, ওই সব ঘুম গিয়ে। ইন বাস্তব তো। যারা ঘরত দুর্বল আছে, অন্যান্য চইল কিনি আনি ন ফারে, বাজার আনি ন ফারে, মাই তোরা থালিয়ান হারে হাবাইয়ে দে, আঁরারে হাবাইয়ে দে। আঁরা অন্যান্য ভাই বোনরে হাবাইয়ে দে, মা ওয়াস লই। وكم مرة جاعت وأعطتك قوتها حنوا وإشفاقا وأنت صغير. তোরে দয়া গরি, মায়া গরি, মহব্বত গরি, লালন ফালন গইজ্যে। এহন তো আঁরা টিঁয়া ফইসা হামাইর, বিভিন্ন দেশত যাইর, কিন্তু বাফর লই, মার লই, বাফর লই, মার লই ব্যবহার সুন্দর ন গরির। বাস্তব ঘটনা হইদ্দে। আঁর আত্মীয় ভিতর, ফটিয়া থানার ভিতর, উগ্গুয়া মহিলা, ওত্তে ফাঁচজন ফোয়া, ন চিনিবান দে ন হইদ্দে, নইলে গিবত অইতো। ফাঁচজন ফোয়া, বড় বড় গদ্দনওয়ালা, চারগুয়া মাইয়াফোয়া। বেগ্গুনর টিঁয়া ফইসা আছে। ফোয়া বেগ্গুনর টিঁয়া ফইসা আছে। শহরত তিন্নো চারগুয়া থাকে। উগ্গুয়াত্তে মিডিয়া হাটিতে ট্রাক্টর ম্যাক্টর ইনো আছে, আঁর জানা হিসাবে। কিন্তু মার বার্ধক্য অবস্থাত উগ্গুয়া ছেলে এই মার খেদমত ন গরের। হতা বুঝিত ফার কি না? উগ্গুয়া ছেলে এই মার খেদমত ন গরের, মা ইবা আখের, মাইয়া চারগুয়ার মইধ্যে ছোড মাইয়া যিবা আছে, ছোড মাইয়ার ঘরর মইধ্যে এহন বসবাস গরের। হতা বুঝিত ফার কি না? আঁরা কেন নাফরমান? কেন নাফরমান? আঁরা কেন নাফরমান চিন্তা গরি চঅ। যে মাইয়ে তিন মেহনত গরি, হষ্ট গরি, মশক্কত তুলিয়েরে, উডাইয়েরে আঁরারে ফাইল্যে, আজি ইবা শুই লই, ডাক্তরর হাঁছে নিবাল্লা কি নাই, মানুষ নাই। ফোয়ারে টেলিফোন গইল্লে হঅদে আইর, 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 বইনে টেলিফোন গইল্লে হঅদে আইর, আইর। হ্যাঁ? আসর ন মাইয়ে গোডা দিন গিয়ে ডাক্তরে দেহাইন ন ফারে। ডাক্তরে দেহাইন ন ফারে। কেন অবস্থা? আঁরার কেন হালত অইল? অথচ আল্লার রসুলে ফরমার, ও আঁর উম্মতর ছেলে অক্কল, মেয়ে অক্কল, তোরার জন্য তোরার মা-বাফর ঠেঙর তলে, ঠেঙর তলে, ঠেঙর তলে। তোরার মা-বাফ রাজি অইলে আল্লাহ রাজি, মা-বাফ নারাজ অইলে আল্লাহ নারাজ। قال رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد، أو كما قال عليه الصلاة والسلام. আল্লার সন্তুষ্টি, আল্লাহ নারাজ অইবো। আঁই নোয়াজ ফরি দিম দে আল্লাহ রাজি অইবো দে, অত্তে যে তার মা-বাফ রাজি থাকে, আঁর রোজার উত, আঁর দান সদকার উত, আঁর এবাদত বন্দেগির উত আল্লাহ রাজি অইবো দে যেত্তে আঁর মা-বাফ আঁর মইধ্যে রাজি থাকে। আবার আঁরার কিছু হাম আছে তো। আঁর ফোয়া আছে, আঁরার মা-বাফত্তু এক্কান কি জিম্মাদারি আছে? ফোয়া ছোডত্তুন অইতে ফোয়ারে কি তরবিয়ত দঅন? আঁই যে তরবিয়ত ন দি, হাফেজ ন বানাই, আলেম ন বানাই, ফোয়া মা-বাফ ন চিনের, মা-বাফ হারে হয় ন জানে, যেন ইউরোপ আমেরিকা। ইউরোপ আমেরিকার মইধ্যে মা-বাফ ন চিনে ফোয়ালে। আঁই ইউরোপ আমেরিকা সফর বউত অইয়্যি। ইয়ার লন্ডনত প্রায় 24-25 বছর, এর আগে আমেরিকার মইধ্যে 4-5 বছর। এডিয়ার হালত দেকি দি, এডে মার আন্ডারে থাকে ফোয়া, যতদিন ফইয্যন্ত বড় ন অয়, অর্থাৎ 17-18, 17-18। 18 বছর অইয়্যে মরতফোয়া ইবা উড়িয়েরে অইন্য টাউনত গিয়ে গই। 18 বছর অইয়্যে মাইয়াফোয়া উরকা দি ফাকির মতন অইন্য টাউনত গিয়ে গই। ফোয়া উগ্গো লই গিয়ে গই। হতা বুঝাইত ফারি না? মা-বাফ ফরি লইয়্যে হডে? ঘরত ফরি লইয়্যে। কিন্তু মা-বাফর খেদমত নাই। খেদমত ফরজে আইন আঁরার ইসলাম ধর্ম গরি দিয়্যে। ইন ইতারাত্তে তো ইসলাম ধর্ম নাই, ইতারাত্তে খ্রিস্টান ধর্ম। খ্রিস্টান ধর্ম। ইতাল্লাই ছোডত্তুন অইতে ফোয়া ইবা যেত্তে মুখ ফুডে, ইবারে বানাই লঅন ফরিবো, আঁরার ফরজ, ফরজ, ফরজে আইন, ফরজে আইন, ফরজে আইন। قوا أنفسكم وأهليكم نارا। দলিল, قوا أنفسكم وأهليكم نارا। আঁরা মা-বাফর উঅর ফোয়ারে তরবিয়ত দঅন, কোরআন হাদিস শিখন, মা-বাফ চিনিবাল্লা, আল্লাহ চিনিবাল্লা, রসুল চিনিবাল্লা, দুনিয়া চিনিবাল্লা, আখেরাত চিনিবাল্লা, বেহেস্ত চিনিবাল্লা, দোজখ চিনিবাল্লা, ফরজে আইন। আঁরার তো ফরজ কি রে? বেশিরভাগ মানুষ ফরজ আঁরা তরক গরি। আঁরা মা-বাফে ফরজ তরিক গরি। الٰہی رکھ میرے اولاد کو ساتھ، الٰہی رکھ میرے اولاد کو ساتھ، الٰہی رکھ میرے اولاد کو ساتھ، نہ ہونے دے گنہ کاری میں برباد۔ আঁরা মা-বাফত্তু দোয়া গরন দরহার, আয় আল্লাহ, আঁর ফোয়ারে নেককার বানা, দিনদার বানা, নেককার বানা, দিনদার বানা। আয় আল্লাহ, আঁর ফোয়ারে রহমত গর, রহমত গর। তোরে চিনি দেন ডইল্যা তারে জ্ঞান দে, এলম দে, তারে হাফেজে হক্কানি আলেমে রব্বানি বানা, হাফেজে হক্কানি আলেমে রব্বানি বানা। কোরআনত আল্লায় শিখাই দিয়ে দে ন নে? আল্লার হাঁছে ফোয়া ছল্লে, বউল্লে দোয়া তো কোরআনত শিখাই দিয়ে আল্লায়। সূরা ফুরকানর শেষ দিক। এবাদুর রহমান, কামেল মুকাম্মেল মুত্তাকি, কামেল মুকাম্মেল পরিপূর্ণ মুমিনর আলামত, আল্লার সোয়াইগ্যা বন্দার আলামত বয়ান গরের, চিহ্ন বয়ান গরের। কি? ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। দেইক্কো নি কি সুন্দর দোয়া আল্লাহ আঁরারে শিখাই দিয়ে দে। যারা নেককার বন্দা, আল্লার খাস বন্দা, তারা আল্লার হাঁছে দরখাস্ত গরে, হে আল্লাহ, হে আল্লাহ, আমার ছেলে মেয়ে, আঁর ছেলে মেয়ে, আঁর ফোয়াছা বউ বেটি, ফোয়াছা বউ বেটি, তারা বেগ্গুনরে দিনদার ফরেজগার বানো, দিনদার ফরেজগার বানো। তারার মিক্কা চাইলে যেন নাকি আঁর চোখ ঠান্ডা অয়, চোখ ঠান্ডা অয়। দেইক্কো না? নমাজ ফরে, তাহাজ্জুদ ফরে, কোরআন শরীফ ফরে, এক খতম কোরআন শেষ গইল্লে ওয়া, আঁই হিসাব গরি চাই দি 1,82,86,850 খান সোয়াব নেকি অয়। তইলে মা-বাফ খুশি নয়? ইন আঁর আমলনামাত আইস্যে দে নয় নে? আঁর ফোয়া কোরআন শেষ গইজ্জে, আঁর ফোয়া হাফেজে কোরআন অইয়্যে, আঁর ফোয়াত্তে হম গইত্তো ন হোদা, এই তেলাওয়াতর সোয়াব ইন আঁর মা-বাফর আমলনামার মইধ্যে দঅক, আঁর দাদা দাদির আমলনামাত দঅক, আঁর বাফর দাদা দাদির আমলনামার মইধ্যে দঅক, automatic, automatic, automatic আল্লায় ফোঁছাই দিবো। কি হইলাম দেখ? এক খতম নাজারা ফইল্লে নাজারা। আবার আঁই হিসাব গরি চাই দি যারা হাফেজে কোরআন শুধু, হাফেজ অনর বাদে দি মসজিদে তারাবি ফরায়, কি ফরায়? হতা বুঝাই ন ফারির ফাল্লা। মসজিদে তারাবি ফরায় দে ফোয়া হদ্দুর হাফেজে কোরআন নাই? উগ্গা হাফেজে কোরআনে, উগ্গা হাফেজে কোরআনে 1 মাস শুধু, 1 মাস শুধু, 1 মাস রমজান মুবারকত যে তেলাওয়াত ইন গরে, তেলাওয়াতর মইধ্যে হিসাব গরি চাই দি, কমপক্ষে, কমপক্ষে 42-43 কোটি সোয়াব অয়, 42-43 কোটি সোয়াব অয়। হদিন সোয়াব? হ কোটি? 42-43 কোটি সোয়াব। আচ্ছা ভাই, ইবা আঁরা ফোয়ারে হাফেজ বানাইলাম, আলেম বানাইলাম, ফোয়া তাহাজ্জুদ ফরে, নমাজ ফরে, ইবা আখেরাতর ব্যবসা। ইয়ান অইলো দুনিয়াত আল্লাহ ফাড়াইয়ে দে, الدنيا مزرعة الآخرة। আল্লার রসুলে হদ্দে দুনিয়া আখেরাতর কিরে ব্যবসার জাগা। تجارة لن تبور। এন এক্কান তেজারত আঁরা মুসলমানর লাই। ইয়ানো হনো নোকসান নাই। হনো নোকসান নাই, শুধু বাড়িবো দে, বাড়িবো দে। উগ্গা মসলা অনর ফোয়ারে হাফেজ বানাইয়ুন, এক রমজানর মইধ্যে 40 কোটি সোয়াব ফাইয়ুন। সারা 11 মাস ইতা তেলাওয়াত গরের না ন গরের? আঁই হিসাব গরি চাই দি, কোরআন শরীফর এক পৃষ্ঠা তেলাওয়াত গইল্লে, আঁরা মাদ্রাসা, মুজালে মাদ্রাসা ফরত কি গরে? আজানর বাদে দি ফরন যাইবো গই, সুন্নত ফরি টাইম থাইলে কোরআন তেলাওয়াত গরিবো। ইয়ান লাজিমি। আঁরার মুসলমান মাদ্রাসাত কেয়াই দুই ফিষ্টা ফরের, তিন ফিষ্টা ফরের, এক ফিষ্টার মইধ্যে 12-13 হাজার সওয়াব। এক ফিষ্টার হত সওয়াব? 12-13 হাজার সওয়াব। এক্কান সওয়াব অনরে আঁরারে দিবো দে হনে? কিয়ামতর মাঠত দিবো না? দিবো না? কেয়াই দিবো না? তো গুরা ফোয়াছা থাকিলে, নাতি ফতি থাকিলে এহন হাফেজ বানো, আলেম বানো, হাফেজ বানো, আলেম বানো। অনা ন, ফোয়াইন মানুষ বানো। তইলে রক্ত বেচিয়েরে অনরে হাবাইবো। আঁই ফোয়ারে ফোয়ার ডইক্যা যদি ফোয়া বানাই দে অয়, তইলে আঁই যেত্তে বুড়া অইয়ুম, আঁত্তে রক্ত লাইবো, আঁর ওষুধ লাইবো, তাত্তে টিঁয়া ফইসা নাই। সময় যাইর হইলে আঁত্তুন এক ব্যাগ কিলো টিঁয়া রক্ত ল, এক ব্যাগ টিঁয়া দো, আঁরে 1000 গো টিঁয়া দো, আঁর বাফর ওষুধ কিনতাম। রক্ত বেচিয়েরে অনরে হাবাইবো। দোয়া গরন ফরিবো। الٰہی رکھ میرے اولاد کو شاد، الٰہی رکھ میرے اولاد کو شاد، نہ ہونے دے گناہکاری میں برباد۔ ও খোদা, আঁর ফোয়ারে হেফাজত গর, আঁর ফোয়ারে হেফাজত গর, গুনাত্তুন বাঁচা, গুনাত্তুন বাঁচা, তারে মুত্তাকি বানা, দিনদার বানা, ফরহেজগার বানা, আঁর ঘরর মুত্তাকি অলর আঁরে জিম্মাদার বানা। واجعلنا للمتقين إماما। আঁই এন্ডিল্লা মেহনত গরি যদি ফোয়া বানাই দে অয়, তইলে ফোয়া ইবা কি হইবো? অনর জরুরতর টাইমত কি হইবো ফোয়া ইবায়? হা, হা। الٰہی بخش دے ماں باپ میرے، الٰہی بخش دے ماں باپ میرے، رب ارحمہما کما ربیانی صغیرا۔ হা, অনে যেত্তে কবরত যাইবা গই, মা বাপ যেত্তে কবরত যাইবা গই, চোগর ফানি টেপের টেপের টেপের, চোগর ফানি ফেলাইয়েরে মুনাজাত গরিবো দে, খোদা, আঁর মা বাফে আঁরে বাইল্যকালে, বাইল্যকালে যে মহব্বত গরি, আদর গরি, দুধ হাবাই, মধু হাবাই, আঁরে লালন ফালন গইজ্জে, আঁরে আদর গইজ্জে, মহব্বত গইজ্জে, রব্বুল আলামিন কবরর মইধ্যে আঁর মা বাফরে তুঁই এরকম রহমত গর, দয়া গর। الٰہی رکھ میرے اولاد کو شاد، نہ ہونے دے گناہکاری میں برباد۔ আঁরাত্তে খোদার হাঁছে হাঁদন ফরিবো, আঁর ফোয়াছা দিনদার অইবার লাই, ফরহেজগার অইবার লাই। তো ইতারা আঁরার লাই কি গরিবো? হাঁদিবো। আঁরার লাই হাঁদিবো। হযরত হুজুর তশরিফ আনলার, আঁই হতা এদ্দুর শেষ গরির। আল্লাহ তাআলা যা হতা হইয়ি মইধ্যে আল্লাহ আঁরারে আমল গরনর তৌফিক দক। আঁরা যারা নওজোয়ান অক্কল আছি, আঁরার মইধ্যে ফরজ, ফরজ, মা বাফর খেদমত গরন ফরজ। মা বাফে কিছু হতা হইলো, মাইরলো, গরম অইলো, আঁর বাফ গরম অইলো, আঁর বাফ খারাপ অইলো, ইবা আঁর বাফ, আঁর জন্মদাতা বাফ, ইবারে আঁই কিছু হইত ন ফাইজ্জুম। আঁত্তে হনো অধিকার নাই। ইমাম আবু হানিফা আলাইহির রহমার মসলক, বাফে গোস্সায় ফোয়াগ্গুরে কতল গরি দিয়ে। বাফর কেসাস নাই, দেইক্কন না? বাফর কি নাই? হ্যাঁ? এই হত্যাকাণ্ডর বদলাত বাফরে ফাঁসি দন, ইবা শরীয়তত নাই। হার মজহাব হিসাবে? হযরত ইমাম আবু হানিফা আলাইহির রহমা হিসাবে। তো মা বাফর কেন পাওয়ার আল্লাহ তাআলা দিয়ে? আল্লাহ কেন পাওয়ার দিয়ে দে? ইতাল্লাই আল্লাহ তাআলা আঁরা ফোয়াছা যারা আছি, আঁরারে মা বাফর খেদমত গরনর তৌফিক দক, এই ফরজ ইয়ান আদায় গরনর তৌফিক দক। আঁরা যারা মা বাফ আছি, ফোয়াছার হক যিয়ান আছে, ফোয়াছার হক, ফোয়াছারে হাফেজ বানন, আলেম বানন, অনান্য ইয়ানর কি গরি? হ্যাঁ, ইয়ানর লাই বুলি আঁরা মেহনত গরি। এক উগ্গা ফোয়া যদি আলেমত লইয়ো না, হ্যাঁ। উগ্গা উগ্গা মসলাত, অনান্য এক এক মসলার মইধ্যে কিরে, উগ্গা উগ্গা ফোয়া, যিন নাকি মাদ্রাসাত ফরের, হ্যাঁ, 40,000 বছর এবাদত সওয়াব দে, 40,000 বছর। তইলে বেগ্গুন আমলনামাত আইবো তো নয় না? ইতাল্লাই আল্লাহ রাব্বুল আলামিন যা হতা হইয়ি তার উঅরে আঁরারে আমল গরনর তৌফিক দক। وآخر دعوانا الحمد لله رب العالمين.